有有無理有無錯。啊，你說啊，早2禮拜我講 about 地獄佮親像，今日我欲講 about 餓鬼的事。實在餓鬼真正濟啊，較濟過人，但是按怎攏無看著，因為咱的目睭無相，咱的 consciousness 無相，咱的精神無相。伊這個啥叫 dimension，伊人無相連佮咱，咱的精神佮伊人的精神無相連，所以咱看袂著伊人。但是有的人，如果看袂著，有的人會看著，有的人目睭人講啥，有的人講是膠目，實在毋是膠目。伊這個人的目睭，伊較會看著這個物件。但是有的人伊袂看著，伊會味著。有的人伊會味袂會啊看著閣袂，味著閣袂，但是伊會感覺著入著一間厝，按怎個餓鬼臭臭？有人會知，我這個就是講伊有 feel 著。有的人伊會聽著，伊無感覺著，伊無看著，伊無味著，但是伊會聽著。按呢有真正濟有的人呢，按怎聽著像人哭半暝，按其實是真正濟聽著是餓鬼。像頂一我有講小故事，發生哪裡哦？半暝起來，伊聽著餓鬼，餓鬼佇講佇吼，嚕嚕啊吼，平時伊人大好嘅人，常常搶人的某囝，了蹛佇地獄，地獄了起來去做餓鬼，去參去開口，所以這餓鬼啊，會知著。所以有人啊，要在邊做和尚，毋是講你做和尚，你坐禪了就看會著。無單來講聲，無來來那不管是，逐個去擯大巴和尚隊，有時看著餓鬼真正來囉來囉，餓鬼一笑，了這和尚逐家咧對伊講，哎，萬這啥物事你佇笑？你逐個無愛講，伊逐個講啊，你欲問啥物事我笑，洗菜，咱擯大巴轉來時，蹛佛的面前你才問。啊，你啥物事伊講按呢話爾？啊，你這餓鬼有的真正野了，真正來咯，三擺咱想袂出，想袂出，咱了是講，伊若是拆來講來，我看著一個餓鬼按呢樣按呢樣樣，人無相信。啊，你人無相信，人就地獄，按呢這摩訶蘭那木蘭尊者，伊是四果羅漢，但是絕對無信伊講的話，才會落地獄。伊成羅漢咧袂騙話，但是因為這餓鬼太來咯款。伊毋捌用佇面前講，現在佛的面前閣才問，所以逐個佛的面前伊人問，萬這逐擺咱去擯大巴的時，按怎咧笑？咱就講嘛，我看著餓鬼按呢按呢按呢，有時你看著一個餓鬼，人的身軀頭殼是拄的，但是尾起來就吹出來，啊，了伊尾呢，哎喲，尾會跌落去，頭一隻一隻我看只。所以，若是咱按呢想，頭路餓鬼尾是做你較吹啦，頭路尾去吹出來，所以看著，啊，伊的身軀金的真正媠，所以人講，到出世做餓鬼按怎按呢媠，所以驚無人相信。了尾來伊講，就講了菩薩講，我本看著一身的餓鬼，所以菩薩講，了菩薩就參落去，真袂講伊講是有影，所以人袂落地獄。所以咱真欲明白，這餓鬼是真正有影，睇你亂聽話，真正濟項。了這人就無像啊地獄，這人餓鬼，咱是叫鬼，出世佇地獄，咱毋是叫講鬼。但是地獄的鬼佮這個餓鬼無相，因為啥物事？地獄的鬼啊，常常咱關關佇跤步間無通出來。了這個餓鬼啊，伊是。伊人蹛佇地獄，有時咧，啥物這個啊，請地獄的鬼是蹛佇地獄另外一個所在。餓鬼是蹛佇咱的這個世界，人佇行大的所在，伊人閣蹛佇這邊，伊人輪房大，啊，伊人的 level of 伊的精神無相，所以有的人看著，有人來欲齋看，死是鬼抑是人，你看伊跤無踏著地，你會知哦，這个毋是人咯，看伊跤鼓鼓起來，完了就知。That's different plane of existence。啊，你人住佇倒落，你講鬼按呢濟較濟個人，按怎看無看的？較濟人住佇巴山、island、部落啊、部落啊，ocean 大海，咱就人叫海鬼。樹叢、望真正濟，佮濟濟倒倒位本有，啊你無鬼嘛就嘛髒，有的真正大身，叫大身啊，較懸過亞當，有的細一丸的啊，這是粒的啊，有的骨頭個了，看到規身是骨個了，有的看到規身肉個了，啊有的無鬼。伊人會出現予你看，有的出現予你看的，是兩兩個兩個咧啊，兩個有有蝦米事欲出現予你看，頭一項，伊欲共你報食，伊予你看講我艱苦，親像五月看著啊，我看著阿媽了。你看伊咧斷開點遮，伊毋甘離開世間，伊出現予你看，伊有佇這邊。有的出現予你看，伊是欲創治愈，歹的話，而且有的欲創治愈的，伊嘛當嘛當，伊出現變做呢牛、狗、豬，了有時你看著蝦米禽獸，目睭凸凸，蝦米，這就做予你驚的，人你的。有的予你看好的，伊看，欸，到底踮無踮這个所在，怎有一个微笑？啊，住佇海內底，怎有一個微笑？有一個魚竿，抑是穿白衫白褲，做白手手，這物件攏總，咱就是講，我無在這是看著蠟燭光，毋是，這個是無鬼的，伊出現予你看。逐逐个無鬼，伊的感覺是枵、喙焦、艱苦，所以咱叫人做餓鬼，食袂飽。啊，咱喙焦，按怎樣喙焦呢？你按怎予伊水伊袂食？啊，你啥物水人袂食袂咧？伊人的喙真正細。你看有的，照伊講有的有的身軀大成個山咧大，但是喙成個目，迄个尖的目睭按呢細。所以若是規日點點食，本是食袂飽。咱逐逐過七月，抑是清明後日，咱就去拜。去拜這个物件，actually 是，咱去去在拜是講啥物啊？是像講清明，咱去拜是講拜祖公。去在祖公啊，若是講這邊斷開，若是去出事，伊若出事，隨隨出事，伊若是無做餓鬼，伊無大漢病。伊若是出世做禽獸，抑是做地獄，抑是做人，抑是做尪公，你拜伊無來食，特別有時活這餓鬼活來，啊伊人無通食，袂通食，都無得看著伊人袂食，無得教的咯。要緊要緊，咱做人就欲吉善這个人做餓鬼的人，咱你看伊人善人，甲無乜的人，伊人逐逐過拜餓鬼一個日，一個伊人叫清明。所以這邊咱的翁囡仔聽講哦，當時這個今年也是咱的啊，安怎做呢？你做頭就清明的啊，就咱咱來寫無難，這是不得教的咯。布施布施了回向功德，伊人隨隨食。他另外講予聽故事，就這是不得教的，哎，不得是一條是教的，伊出現予王看，啊，你隨隨食餓鬼，上就水起來，穿衫褲好好。出世做餓鬼啊，真正濟有的人是人做這惡，但你無大惡，伊無大惡是啥物啊？像個有的是自私貪心，貪心過頭，伊愛做餓鬼。但你貪心嘛，伊做無大惡。若是講貪心閣大惡，像講敢刣人，啊，敢摟人摟查某的，學伊條婦的艱苦人，你去摟伊鐳，予伊一堆心肝予伊大禮，啊，啊，彼個是落地獄啊。但係就是小可小可會毒，啥物有當時狗貓佇討食，你甘願進落狗仔，我彼時講進落狗仔，了有的去食仔佇討飯，伊講予伊一道逐逐日日來，甘願進去夾莫予伊。這個款是無大惡毒，但是伊自私，啊伊貪心貪啥物？伊貪講人會使來做亂我，我的厝我袂我的 privacy 我袂啥物，了我無愛狗貓來放屎，所以貪 attachment to 伊厝，attachment to 伊這個快樂，伊做這個小小的惡，所以愛出世做餓鬼。但是有的餓鬼是落地獄了起的。地獄去受苦，受到九日天氣了，差不多，像講人一百分的毒，這地獄一燒燒燒燒到尾來剩二三十分的毒，啊！一地獄死了，噗一出世做餓鬼，所以來出世做餓鬼，人一路去出世做餓鬼，哦，是地獄浮起來。但是尪公攏捌出世做餓鬼，有當時。大這個頂面大老蛇大象，了後自私未來來出世做餓鬼，所以咧咱愛明白，出世做餓鬼是對佇倒落來，真正濟伊做無大惡毒的毒的的毒，但是伊人是 attachment 痴心，毋甘離開這，毋甘離開，想欲斷開點聲無得法度，咱逐逐人。欲斷開的點聲，第一要緊的時間，欲顧毋通予咱的心著縛佮世間的物件，像像啊濟咱的咱種人，欲斷開的點聲，啊對，我厝的家伙死啊，那我若是死，我某毋知怎算，我囝按怎算，毋甘離開。但你無做這啊，一想，啊對，我毋甘離開啦，我若離開算了，我的家伙了。這個就是講啊，貪莫離開，了愛著縛，真正第一愛出世做餓鬼。伊若是講啊，做人的點聲，伊若是講會曉布施，布施了啊，這個點聲，伊若是講小可小可有自私自私心，就講毋甘離開，彼個講較袂要緊，伊有功德，好的功德去請代伊。但是這個較濟出世做餓鬼，根本的功德本無。較濟攏聽幾條故事，攏明白。攏總感覺就是 selfishness 毋甘離開，然後按呢，伊來出世做餓鬼，咱才會擔一個苦。出世做餓鬼，毋是講一世兩世啊啊啊！100年，啊100年200年，有的出世就調著幾千年。有一個幾千個餓鬼歸陣，伊人帶著啊，一個尾比咧，一個尾比咧就是啥？一個大劫，一個大劫呢，欲算，幾嘛一百啊，來落落落落落落幾百千道呢？這個是啷算啊？Millions and millions and millions of years，伊出世做餓鬼，這個幾千人，聽見我講的故事，人才明白。從這條故事，佛教佛教講，咱應該做人就欲想佮咱的親像講過去去了的，死了的。啊，伊按呢做啊？他咱這這代咱老人較有才智，有通聽淡薄佛經，了會曉定點對。有時咱的祖公有的無福氣通聽，然後當時來是拜拜拜討討這個討咧，了無做好，無布施。你看伊人規人規人的過去也是安排拜了確定啊，拜拜受受頂去食平安。所以這個物件啊，無這你伊講伊拜伊拜啊，認真佛的認真下啦。啊，阿摩丹啊，如蓮啊，還是講蘋果牆，但你教的點聲拜好了，聽話啦，半頓了啊，就是這樣講去食平安。所以這個物件，但是有布施，這個毋是布施，這個啥人看看啊，伊也是拿物件來。所以這個你阿甲，你阿甲伊有做好，無做好，啊你阿甲伊其實伊做惡，啥物事做惡？伊規個是伊伊係大願了咯。佛世尊啊，我今日來拜你啊，我孫媽在咧考啊，你就攏予伊考起啊。了我查埔人啊，做啥物生意啊，你叫予做大餐啊，啊，了我明年才來大食好啊。所以這個物件，selfish 是靠貪，無論是教咱切斷這貪嗔痴。所以你看有的人也拿大大跤來去按，毋是清心，去在做惡，討一個討咧，討一個討咧，布施一點分無。實在餓鬼啥物濟好款的餓鬼，哎，伊人食物件啥？餓鬼食咩？你人拜飯、油塔、豬跤兼菜鴨，袂吞，伊喙按呢油軟來做，所以人有的食爛痰血，人嘔的，伊人做，伊講喙較細，伊人做。我今日才聽一個人伊做童乩，伊講有人拜一個餓鬼七月，還是講啥物普渡時，伊人愛拜一碗餡，無毋是餡啊，糊。這個就是講這個人伊明白，無代表這個人食這個物件，伊知講伊捌看著餓鬼喙細，所以糊伊會掃淡薄淡薄淡薄掃。所以聽講餓鬼啊，我聽咧講人聽有分開這邊啊有12項，完了大嫂八大，這個人不管是啊，人開爛，人痰，人嘔破病，伊人我來食。嗯，這物件蹛佇大陸才有這物件，老君厝較有。所以有的人啊，蹛佇老君厝，有時啊，哎喲，我捌看著鬼佇老君厝，但是啥物事？有影伊人有蹛佇遐邊，因為遐邊所在人嘔真濟，人伊人會食，伊人會了解遐邊。古那巴古那巴沙貝達，這古那巴沙貝達啊是就餓鬼，見有人死人、死豬、死狗、死貓佇去食。整個破了，比較流水，伊人自來自來來水。啊，你啥物做？伊人喙過頭細，伊人會 protein，protein 是啥肉質，所以肉質來用這個水去掃掃掃。第三，骨他加骨他卡拉加，這骨他卡拉加，這款的餓鬼不管是愛食啥。第四項，阿伊加拉木卡。這個餓鬼啊，開喙火出來，伊咬甲三擺，伊一時就火起來出來，咬過頭啊，那是大惡暗了。術士木加八達，這第五個術士木加，伊喙有油啥個嚼呢？但下一他八達，日暝就能好過食，無我行，可他就能貪，不得要，不得要，不得要。所以叫馬卡貝達，伊香菇上個咧，啊，樹叢就燒了烏烏規頓，啊，這個啥樹頭就燒咧。撒旦啊，撒旦個，撒旦個貝達，這個是真假，人講像個胡椒呢，三擺來掛人。巴巴巴當個貝達。伊個香菇會大，像個山咧大，特別人想想一邊啊，一看一看像我咧，睇了看了物件，這個我捌，我我一個朋友伊捌看著，有一日伊欲來聽經，來入教咧所在啦，伊看著，哎喲，規个按呢上，大大蕊目睭，像咱的開羅錢啊，阿遮加咱個白達。這個話餓鬼伊香菇啥蛇，跤手人，這攏總在了對佇當中，伊人因果，聽我再講淡薄淡薄攏講。維那尼卡維那尼卡貝達，有一回餓鬼，伊規規是做餓鬼，暗暝做半暗光。啊，你啥物做？伊人做人的點聲？伊人阿無話講，they live a dual life, split personality, Dr. Jekyll and Mr. Hyde。有幾規個時做好話做好，我人是暗暝做特別暗暝，男性啦，查某經經過一間去啦，啉酒啦，跋筊啦，個暗暝無人知，無要緊啦，規個時拜拜就好啦，而家咧散步，所以這個講一生的時看。規時坎坷做餓鬼，暗暝時大條哩。閣一個馬希迪加貝達，這馬希迪加貝達就餓鬼有行動力，真正強，我有包啊。反正這個餓鬼啊，伊個頭是馬希迪加，伊蹛佇佗落，起碼咧大山有一個壩遐邊，伊人咧蹛，因為餓鬼本是有一個所在，講伊人的生長王蹛佇遐邊。所以這個我欲講淡薄淡薄，有餓鬼按怎會上過按呢？有一個人看著這個餓鬼啊，按怎規个敢若是骨，一個人無半項較達骨，特別骨的內面你看著，伊的心你看著，伊的肝你看著，伊的肺你看著，這個骨內面有這個肝、肺、心，攏總有佇。咱照對，一一堆一一堆，通伊心伊肝，我看會著通了毋是一通，這個鳥攏總不是啊是惡物來，所以因為蝦米事伊會因果按呢？蝦米事這個人出世伊上苦敢若骨敢若，這個人伊太無關係。了伊個工課，逐逐過伊是欲留留這養這骨，逐個壓予伊，伊就留留這肉肉進去，那種剩骨，那骨伊把你壓起來。會記我逐個講欲斷開點聲，三項出現，好似我有講，逐逐人欲死的時有三項出現，予伊看著，頭一項是 kamma，在我伊所做蝦米？伊會想來了，所以伊會想啥物啊？在我一直刣刣牛。第二項啊，kamma nimitta，有人講，一出現一看著，啊，nimitta 是啥物啊？是影，影，伊像啊，伊看啊，這個去刣牛嘛，伊逐逐日就欲抾這個骨，舉去放佇佗落。這個骨啊，是是講來看著咧骨啊，就是講來看著咧 nimitta，nimitta 是咧影骨，無骨的影你看著，這看著了，一斷開，噗，一出世就人，那個餓鬼開始是骨啊，伊 last moment 最後尾到伊去想著這骨頭，了伊滿前一邊看著骨頭，噗，伊這斷開的 consciousness 這精神去調，就餓鬼開始是骨的。所以未到欲欲，咱欲離開世間，欲斷開的點聲，真正要緊，想著去毋著所在，想著去好的所在。睇我前面共人講，閣一個 mamsa peta，這 mamsa peta，這個餓鬼細細細細漢人，細細玩的啦，規个規個敢若是肉。但伊一食來行去，啊，你這這鳥上路大個貓者，對咁樣欲創欲食。這個人本是刣牛的人，但伊個工課，伊逐個人彼個人留咧骨了，一頓的肉，伊逐個伊個工課就欲掠這款肉去參佇遐邊去予人賣，所以欲斷開點聲，逐逐個伊款時做物件，伊是做啥物？去抾這個肉，抾這個肉，所以欲斷開點聲，伊會賣去想彼一款的肉，噗，嚼出去做啊，阮啊，mamsa mamsa pesika peta。規碗的肉的餓鬼，閣是 asiloma asiloma peta，這個啥物啊？伊毛一支一支像個咧寫錢按呢大大支，然後若是講震動的是有淡薄，砰飛起來，飛起來共人攕著伊。這個這個人是刣刣，伊是刣豬的人，刣豬的時陣，伊會工課啥物啊？伊逐過去舉刀去摳這個豬毛。因為豬毛真正就入摳摳毛死虧啊！那電入去這毛，噗！伊斷開點是愛欲死的時，阮是去摳咧毛，摳咧毛，伊看看著這毛一支一支啥錢，噗出是餓鬼寫錢，這毛啥一支一支的錢。所以這邊你定在看，真正要緊咧斷開的點聲，真正濟， Guṭṭhakhandhaka peta，這個餓鬼一來咯，起得咯，這個貪皮對條條，按一一貪皮啊，大碗的頭殼，兩隻手直直落，食落食食晒。這個就是啥物啊？這個人一做餓鬼啊，水面的面，啥物水做餓鬼按呢講？有一日 Kassapa Buddha 點聲，Kassapa 佛的點聲，這個人無相信佛，伊是 Brahmin 來信佛教，伊無相信都不要緊，伊叫佛來，伊布施一環一棒，然後佛，你來你布施已經開發，包一環就使提落去。所以話 Sammasambuddha 伊敢做，水面連面一直擔這個餓鬼的擔，所以這個物件毋通𠢕滾。Dugandha peta，臭味，所以我才會講啊，有的人會聞著，這餓鬼就是講啊，伊身軀太重，較濟餓鬼臭味較濟，所以有當時咱坐禪啊，咱會莫真正清氣，咱會莫心真清氣了後，咱會 senses，咱會這個六根啊，另外較內，偏較會聞著。啊，這反正我坐禪去扒，咱全部將這個扒臭青的，上個咱入來肚籠咧，你話肚籠來抬抬了毋捌洗，他那無穿那種電，有時是鹹血傳了，你入肚籠了，你變臭青味，啊，這有當時要聞著。真正對這個，也有一個，我伊是一個幫助的所在。另外較大個的身軀，所以其他都話用手舉行，踩的物件咧，把你身軀較活去。這個就是啥物？做食食機關，伊想講無人知，特別出事餓鬼，你看會見笑無？逐逐人看你較明明的物件。所以這個物件，咱咧明白，你斷開的點聲，了咱通通會曉做好，咱就知。因為按怎做好，阮好斷開的點聲欲放開。Buddha 講是按怎要做好，detachment，毋通去予這世間的物件掠著咱，世間物件掠著咱是啥物？像咱咱毋甘離開咱的某囝，毋甘離開社會，但你無做這壓濟濟，了有時毋甘離開，anything 啊，然後我無無愛我這個我。趁伊趁甲歡喜，我起這間厝，起這間厝了，你看厝好了，我再大一月進2月進來，他讓我就乾脆我欲死了。所以伊斷開點聲，啊個無得，我做人做工啊，四五十年，看啊共笑這個笑了，買一間厝，一買一間厝，我大2月進來，我就欲死了，毋得。所以這個 last moment，你無做這壓，做餓鬼。所以有人講，啊，你來這間厝啊！Haunted house，伊莫離開這個所在。有的，這個地是我的，這個地我的，所以這個地，反正都起厝有鬼來了。按呢就是 attachment，伊莫離開這個所在。attachment 這樣子。所以咱個明白這物件，毋通𠢕滾，愛斷開點聲，the best 按怎樣？所以我教人，特別猶未講，猶未教我講人聽，咱 Chinese 第一市場，逐月愛死的時，老人若是講啊，老人若是講明白佛理的時，家囝家孫，我欲斷開的點聲，毋通吼，毋通予我激心，放清清。若是講欲吼，你人閃開，然後我心肝清清，做予我歡喜。是攏伊人按怎做？是攏呢？會曉拜佛的人，伊人有一本冊，伊叫做 personal diary。蝦米蝦米年我生家姐，我做家己主；蝦米年學堂出蝦米錢大錢我出；蝦米年我做蝦米，我起這個阿門才蠻破老倒我拆這個鐳。所以這個物件有當時伊人叫養囝兒讀吼，有的伊無，有的伊無教，囝兒就是我阿爸。我聽著這本冊，我讀落聽，我按呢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 ，啊這是聽啊啊啊！我做我咧做項，所以若是笑按呢哦，伊咧斷開時，也是講，他人解講時是講8點暗暝，才聽聽，有的人咧看上講伊只開口漸漸伊袂聽，真正，這個人若咧斷開，伊mind是真正清。這個我 speak from personal experience，我家己本轉，我從兩三當未死死無成，特別三擺一道，伊人講伊是 unconscious，伊是 unconscious，特別我講的聽我知個了，有一個伊人傳，安尼點點的笑無啊？你講啥？我叫我朋友拍這個針的時候，我講啊，I take responsibility，有啥物事我家己擔。你講莫吹你講我講毋免啦，還好啊。那個安尼安尼是我手就掛，我牛牛屎了就掛，我在我在屋企就是掛。拍了輔助說對去，食飯我半夜時啊，我氣無事啦，我教完你就是講，欸，我淡仔拍去食了，通啊去上佫無事，我放一包我走去老君厝，我老君厝伊這邊去甲十十幾年的厝呢，按呢，食到彼邊拄著老君，拄老君出來，我幾人誠好。拄著老君出來啊！我講 doctor，I had a ATS full dose，了我聽到我上古聲來咯，一講來咯啦，砰我倒落去，心了毋知啦，所以人無咩無 take blood pressure，blood pressure 平常人是百幾138上低懸，這邊不叫就我三十幾歲，所以130幾，但是 below 100，這邊。usually 就 heart shock 啦，特別是啊，特別我聽頂頂頂，doctor 講，quick quick don't waste time，adrenaline 跑去他咩？了後就 nurse 講，doctor 這個針無力無清氣，無殺過，用過了的，所以 doctor 講來講，don't bother about sterilization，垃圾無垃圾跑去頭先，用這針跑。這個死了都欲停開，欲殺咧將來就死定定了。特別我聽明白，伊人看我底部講大咧大咧，特別我知啦。按呢我叫我擺好真正深，所以我顧我的mind 清氣。所以有當時咱講父母聽咩這物件，你想講伊毋知，伊知。講來聽，你做咩好？有的人家己做會使來念經，伊聽；有的人家己過工無會常常叫，伊人去做接來講，啊念伊了去聽。若是講是講聽大乘經，好聽，聽好聽，經了念，啊無聽啊，愈會好聽，又好聽好聽好聽，卜一對開，伊無講，特別咱人，好啊。特別咱人，哎喲，阿爸毋通去啦，阿爸你來去我人艱苦，囝好，某好，孫好，逐逐人好，所以伊本好，所以有時你參，也說這條咱會驚，這條別个 religion 行咱，別个 religion 人 Christianity、Islam 無予你好，你若你好，伊就你 get away，go and cry in the room，去佇房間嚎嚎爸爸了。洗面抹力出來，咱唐人無，你無好，你無不，你你不好，有的要好要予大大聲隔壁厝邊聽著，啊，隔壁厝邊人講，啊，你咧第三兜啊，我聽伊吼啦，我聽伊吼，我不家己欲吼，啊，所以這個物件，攏攏驚啊，咱驚，害死咱唐人，敢若做魔鬼真正濟，做這惡的就濟濟。因為做 akusala 的 consciousness 的精神浮起來了，浮起來無好了。所以驚教這條，it is to our advantage。然後這邊佛家有講啊，咱應該做人，always our duty to remember the dead。應該咱做人，咱要會記，咱的親像講過死了的，啊，無記人，咱要按怎做？救伊人。救伊人，哎呦，真正濟，伊人敢若無明白，袂曉醫生，袂曉講國語，莫予清氣。要離開世間。所以按怎樣他我咧教，按怎樣講若是按呢，莫欲顧啥物，聽佛經，聽人講伊的事，伊做啥物按呢好，按呢好，哦，予伊看物件，媠媠物件，有的人係佛心蹛佇面前，那阿爸不得啊，拜啊，有時會舉手拜好，哦。有的人若是愛布施，伊人伊艱苦的時，伊講我叫和尚來念經，念經了伊布施阿爸，這當官的時候咱布施哦，無同啊，伊若是會曉講 sadhu 會斷開，真正好的物件，清氣的物件，不咱教這物件真正清氣。But 咱 meditate 最好是啥物？顧咱的 mind，rising falling rising falling。Rising falling，真正清氣，無貪無嗔無痴，真正清氣。啊，你說你出世真正懸佇天頂，啊，你想得起來講話，你漸漸漸欲應欲出世天頂，本是毋對。啊，你蝦米是天頂本是有天頂會苦，啊，你蝦米是天頂就出世落去了啊？啊，都真正媠物件，陷入一大堆厝，邊邊。佢佢個了，音樂真正是著掠，這著掠了，袂曉做好蹛佇天頂。後尾有翁公真善，啊，對我生母按呢濟，我厝按呢濟，袂曉做好，了著百佇遐邊去咯。這個別日我講翁公的點聲，人才我才聽明。所以這邊有老有特別有煩惱，應該咱啊，愛常常愛想著咱會啥像張國輝離開世間。了有一個人問有人講，我人你逐逐過本做按呢樣，布我人毋是布施，我人予物件，予物件佮和尚，了我人講予，毋是和尚，伊人做 Brahmin，啥和尚，伊人叫𪜶和尚啦。我予伊物件了，我人講，這個物件我人送我親像過過。頭底伊人有趁無呢？就無得講。伊人會趁，若是講伊出世做餓鬼，若是出世做人，出世做禽獸，出世做啊地獄，出世做阿修羅，出世做翁公地攤，出世做餓鬼。哎，餓鬼本是有幾若號，有咧大啲大巴的，伊人袂趁。哎，你啥物做？佢啲布施的時，伊毋知。有咧出世啲做海海鬼人，講我當大 ocean 的，還是蹛佇山，還是蹛佇樹叢，佇巴樹叢，伊毋知。真正濟像餓鬼知的是啥物？伊莫離開家庭了，就能調佇家庭。伊做餓鬼 haunt around the house，你 kampung 伊就能游來游去，蹛佇咧 kampung，伊人會知。了伊人來，來了就來佇布施的點聲，伊 sadhu 伊趁了。這他就話講淡薄故事人聽嘛。他我講一條短短故事，你看伊人按怎做按呢較對。這個這條故事是蹛佇這個叫做貝達瓦杜，貝達瓦杜就是啥？講這條經，佛陀講啊，或者無鬼的事個了。一個也叫朱拉設計，朱拉設計是富王富野人，但是伊是講，伊是大小的國間的大富王，真正真正骨骨，伊的厝啊，像像我講的呢，是逐逐項只消費者，入袂使出，入袂使出，無做好，但你無做惡，死落去做餓鬼。但你做餓鬼啊，才來咯，伊蹛較別的國間，我想伊別的國間來，啥物事？伊有機會去別的國間，別的所在，啊，你我的身軀，就那天去小身軀，伊調佇彼邊別的國間。這邊死落去了後，伊伊查某囝名安努拉，安努拉做七予伊，在做七的時啊，伊人有見我不像咱別人講，明仔禮拜，是咩紅燒樣？阿爸咧，明仔我我做七了路啊，啊你來食，我這人有做按呢無？有人啊，就是七月，早就就來燒樣，講明仔我欲拜路，你來食。所以這個這個餓鬼知，伊才知道這物這是知，就知了後，暗暝咯，暗暝飛，人無幾樣嘅，差不多有咪個包去飛飛去。拄好這個阿遮達斯都王，阿遮達斯都王，我看到古代的，就是日本有一條，有一個少年王做的巴士的關的巴士卡古經，啊，了扮的把扮個巴死了，了參做王。阿遮達斯都王做的巴死了，不一名啊，激心知講，哎呀，我若按呢貪心欲做王，我做我的死，我做著大罪。伊明白苦理了，伊知講若是做白做假死，假叫是落大地獄了。所以激心規暝袂睏，規暝袂睏，伊蹛佇樓頂放茶行來行去，行來行去看到，欸，這个餓鬼過，所以問這個餓鬼，到底啊，這你是按呢揣講去佗落？伊講，明仔早起我的查某囝布施，然後這欲回欲予我一功德。我人欲去接受，所以王講有影咧，這做物件有影，你去按呢，以後你去做布施做人啊，了你會趁啊，講會啊，然後咧會趁你馬上倒轉來，你人啊做好事了，趁著功德了，你倒轉來來揣我，若是講按怎樣，你予我知好無？這無鬼講好，所以馬仔啊，當伊飛去，馬仔伊飛轉來。王聽台，有影暗暝轉來，轉來講予王聽，我原在腹肚枵艱苦無趁著我，所以王講啊這樣啊，你就講白做會使，我查某囝叫人來食，伊做人啊，伊做一堆，叫這个婆羅門的人，伊是假死一个網紗，這个網紗講啊，伊人出世是。老媽的喙出世來，人面來，所以這一叫伊所叫的人來食，佢了無受戒的，攏總是平常人，所以我人無趁功德，就是因為功德真正無無半項。然後王講，按呢是按呢，我按怎鬥跤手咯？講王你來欲鬥跤手，我你布施，布施予一條彼條木仔有錢，你布施予木仔，佮木仔的 disciple。然後回向我，所以我就有影一個按這在在都講，請有啦，布施煮予食，三家生，佢一个暗隨隨出來咯，這个阿遮達斯都講來感謝講，隨隨我趁，因為伊做餓鬼的時啊，伊喙邊合皮包骨啊，一睇下伊隨一路食。三歲咧，伊人請有啦，請袂上來食，講今日我這个布施是欲予這个餓鬼，是這个餓，講我昨暝看著的，所以有了人念這條經，他就我我會翻譯這個經，不管是逐個專逐個念有有有念，有人毋知講伊念啥物，他就我翻譯就是咱就知。所以這就咱這啲，咱明白布施第一要緊，就是這個嘛，這個布施誠要緊。你來布施或者叫人仔去食大，無功德。你來布施平常人，伊也無無受戒，一个戒本無，無啥物好功德，無功德。布施雖然熱，真正好，就講做好心，但你無得講第一好的布施就是出家人，伊干清氣，你看伊干清氣，無得第一清氣了，對，所以這無得的徒弟，敢若是羅漢的了。所以布施隨隨樣看，對嘛？對不對？這是不大教的咯。所以頭先我講一條，這就是講啊，教法明這條經，這就是92的這個大大劫，連每比咧以前有一个佛名做菩薩佛，這菩薩佛出來的時，來去傳經的時啊。有三个王子，哦，啊只哦，啊只王子 prince 啊，這 prince 三个啊，討來人的，會會發展講，我人欲出家做和尚，做沙彌，受十戒啊，穿袈裟受十戒，了後逐人這三個月，我人欲布施，布施古早甲這個徒弟，所以這个啊，三個三個。三個 prince 啊，伊就叫伊個財富，蝦米蝦米日子我人出家做和尚3個月了，你的工課是欲煮予和尚食逐逐日。伊講予伊財富，講予伊這啊，在小樂去歡伊個會，就講落去了，人落毛，就做和尚，就做和尚啊，因為佛教加濕啊，這個佛教 Buddha 是菩薩 Buddha 的時啊，和尚真正濟，所以一規煮就是四千人食，和尚到底啊四千人食，所以就裝予婦女有的泡茶，有的就煮食，有的就這灶跤抽洗，請著幾千人。所以這幾千人的是，伊人無相信佛法真的，人講，阮拖個半死，人大家一直煮予和尚食，咱拖個半死的人，咱食頭先，驚啊！伊人煮啥物物件驚，雞雞腿、雞肉攏總笑，抑像隻雞阿毛棍啊、雞絲啊，是雞跤卜卜較幼啦，無針針落去，一布施，所以逐逐日這樣布施，這樣呢，人食較飽飽，食較飽飽不要緊，厝內也我等來，來厝內某囝毋會食，所以人也對予某囝，某囝來摕一盞盞頂，食剩只布施予伊，然後 Buddha，我毋是講平常和尚，Buddha 在咧大地個啦。後底咧人死了後，這個三个共咧三正，共咧抓去做這時候，攏總去天頂。這個攏總是誠清的啊，就是做六定日。所以人會做3個月的和尚，是沙彌啊，伊功德按呢大，逐逐日佇布施四千人，四千人食了，毋是小可的，所以開一个天頂做人講，火燒了，噗，閣出去別个天頂，噗，閣別个人簡單抓佇天頂。了這个佇食的，食到有手了才咧出，不要緊啊。伊個財富啊，伊伊個啥物，伊幾若個王，這王子王孫的親戚五個，本來無那無那，這大王的人攏總馬數馬數馬數，伊講咱做了半死，咱嘛是共叫背淡薄啊，我分啊，你無拿我來來來來，這分，這你分，這無拿就剩300塊，你你摕五十五十五十，家己按呢分，食分食，馬數分馬數。所以一个地獄滾一个地獄，一个地獄死了，出世閣別个地獄，別个等下上句話講，過了五關過了後，應該就欲去出世別項了，噗，伊閣掠入去掉落去內面，閣殺好落來個，所以這個地獄。三擺九91個大劫過了後，91走這個就好成化成化成化，過了後，Buddha Kassapa 來出出世，咱通仔是 Gotama Buddha，釋迦牟尼 Buddha，較早一个是 Kassapa Buddha，Kassapa Buddha 來世間去傳經的時，這个餓鬼看著看著 Kassapa Buddha，問 Kassapa Buddha，佛世尊，我人真正淒慘做餓鬼，按怎按呢轉一個月，其實我人會出頭，Kassapa Buddha，Kassapa Buddha 關嘛，哎呀，你罪太重了，你受苦太久了，特別，閣別个 Buddha 來，釋迦牟尼 Buddha 的時，你把你只趁趁啊趁出頭，他會啊有這罪把你只了。佛教的點聲，一个王名賓毗沙羅王，是一一來講這个財政的，這个這个財主的的啥物的財富，伊人真正大手，家己閣有布施啊。伊講彼个是咱的親情，伊來伊來出世做王，了伊布施，伊布施的時，伊回向啊，你人你人把你遮跳出這个毋使做餓鬼，所以歡喜聽看。了有影了，咱的釋迦牟尼佛成佛了去度這个王，這個王不是去布施，布施了後啊，伊人知咯，講哦，賓毗沙羅王去布施，結果伊分功德予咱，但是因為伊人的罪太重，這個想無入咧王，無入咧王，Buddha 本無講起做者，所以佛一名啊，伊人後底布施了後，伊也無回向，就無回向啊！這個幾千個餓鬼暗暝出現哦，王看著，叫啊大大聲，做好聲，了馬上聽幾隻王講予佛陀聽，來講我昨暝布施過了後，我規暝看著這個刺耳的物件，叫到我到處起哄，佛陀話安怎？佛陀三十八就是伊人知講，我親情欲來布施，你欲回向予我，講你無回向，所以講若是按呢樣做，伊講我欲布施加一日好，好，佛陀應 OK，所以人這王布施過一日，就布施過一日，這布施的點聲呢？伊人聽台，伊人知，講伊講話，伊人知，哦，這日就是布施欲予咱啦，所以攏總來，and 佛陀用伊 miracle 包予王看，予王看咧，這條經文就殺佛陀來講，你看伊人大頂無邊佇天台，上甲上甲啊，這這上甲無鬼啦，佇欲天台食啦，所以人無食這個福咧。王就做單啦，非常食飽好時咧，念這經，裡面啊，半夜上面啊，這邊念咧，那邊上古變啊，變成紅光的上書。所以這條我聽人講啊，或者逐過亂看，非非常逐過念這個經。你看逐過食飽了，逐過逐過念念，規身攏好本念，ยะถาวาริวะหาปูรา ปูริปูเรนติ 啊。สังฆรังเอวาเมวะอิโตดินังเปตานังอุปคัมปติตะเกียบแล้วแล้วตาเลยจะสามีติโยวิวาจันตุ這個頭一條啥物？佛講啊，咱做人較懸頂，咱布施，予咱的功德，予伊落去，流落去，佇這個啊，這餓鬼的所在，上較江的水，江的水特別懸的位，伊揣較低位，直直落去。第二樣咧啦，阿達斯美、阿卡斯美、那တိមេតាសកច្ចាមេបេតនងដាគិនងដាជាពុបេកតាមនុសារង He gave me this, he did things for me。伊講，咱出世做人啊，逐逐人欲有情的，咱是親情寶貴。哎，啥物做啊？今日咱來做大人，這水牽情咱是咱的親情寶貴。無加無減，有時是咱的大母，有時咱的，因為咱的 auntie、咱的姨、咱的姑、咱啥物，細漢的時伊本抱咱，伊本顧咱，咱跋倒伊本牽情咱顧咱去，所以這個物件，咱拜佛的人袂使講毋愛袂記，所以咱就會抽起來想，He gave me gift，又是一款是予我物件，He did things for me，有時有啥物物件伊做予我。They were my kinsmen，我親情寶貴，friends and companions，非常的好朋友們。真正濟咱的好朋友本是聽做餓鬼，所以因為咱就回向，毋通講我的親情啦，朋友無拍插袂使。哦，Thus mindful of past deeds, let a man make offerings for the sake of the petas。逐個人就欲顧這 peta，伊人真正大艱苦。啊，咱啊，會曉布施，會曉回向的真正少。較濟啊，攏總是拜天台來食，拜天台來食，袂食。所以這個 peta 我逐擺講，那個歌詞看水水來記著。也逐個過安怎頂啊？一個人，那希羅能瓦蘇哥瓦亞瓦那貝薩德瓦能，那當貝薩那馬塔亞埃旺伊坦吉那德喲。這邊有人講，我的人逐個愛吼，愛叫人起來食，啊包伙起來食，我拜汝今日人我牛叉的個拄較進來起來食啦，啊包伙汝我人真艱苦。Weeping or sorrowing or any other manner of lamentation is not for the benefit of the petas. 無用。And they, the petas, remain as they were. 伊人也無講對好，and 他們是伊人出世，了伊人的 consciousness 無講大白條，有人好，伊人分好，伊人分無。伊人好幾十擺好到無目油了，伊人好啥物？枵過頭。所以你佇苦，你佇離離口離離口口，佇苦講哎喲，毋通去啦，來久久來巡我人咧，這個伊人無拍插，伊人佇枵凄凄慘慘。Ayañca ko dakkhiṇaṃ dīnaṃ saṅgahi supatipitthā dīgha dīghasaṭanaṃ hitayasa pannasa upakampati. However, this offering which has been made and firmly established in the order reaches the peta immediately and will be for the benefit for a long time. 布施予比丘，隨隨伊人得，因為比丘清氣，伊會家己清氣，所以人隨隨得。但係人得到這個功德，伊人會快樂，真正久長。若是講無，有時你來布施，啥無無戒人，啥有人講我布施，我啥物事我就用去煮予人食，我布施老人經嘛是會，老人經這老人伊人無戒，所以有果有功德，伊功德無久長，像講 battery 無夠力，用這個 battery 應該用3個月，按怎這個 battery 用一個月就就換了？因為啥物事？就 donee，嗰個人對嘛，這個較無無啥物解。So natthi dhammassā ayaṃ nidāsito petanam pūjāsa kaṭṭha ulara balañca bhikkhu namanu bhikkhu namanupadinaṃ tumhehi puññaṃ pasutaṃ anakampati. The duty of religious to make offerings for the sake of the deceased has been demonstrated. Offering with honor and liberality has been made to the petas. Physical strength has been given to the bhikkhus, and you also have earned merit. So that 布施是咱的會記。布施，讓 peta 得到第二項，你予和尚食，像伊人和尚，伊人出家蝦米無通無無了，所以人物件，你予伊人耍。無人予予和尚物件，和尚袂使食，伊人袂使講啊！哎喲，我腹肚枵，我欲去家己煮食，袂使。Everything must be offered，伊人把你這記嘛。所以講，you give strength to the bhikkhu，所以你會特別出世，你有 strength 有力。然後你看啦，是講和尚無通食，伊人上久艱苦，病痛無病痛啦，蝦米啦，所以這物件你若是布施。你趁這個淡仔我講啊，我彼時講啊，āyu vanno sukhaṃ balaṃ四項，āyu 長歲壽，sukhaṃ 快樂，āyu 啊 sukhaṃ āyu vanno vanno 水，sukhaṃ 快樂，balaṃ balaṃ 是 power 有有有力。Then you also have earned great merit。所以你毋通想講。哎呀，我遮爾布施了，我回向予我親像五位，我家己無按怎，你家己的功德本是上。所以當時你看特別佛壇念這個經是攏總，因為你你若是講啊，今日我做生日，伊本念這條經，因為啥物事？是我這世的親像五位無做這個，我人規家口真正好，特別前世、前兩世、前三世、前四世。大家攏總有佇佇這邊咯，所以咱要認得，你看，因為你看 Sariputta，會記我前日講一條故事，Sariputta，你一個查一個查某死了，出世做餓鬼，出世做餓鬼了後，白白時間咱天台看有人做好，無人做好，或者無好的點只人無蝦米做好，無蝦米做好了，未來十擺天台個這幫看到沙利佛。沙利佛伊知講五死前是伊我的，伊伊是我的囝，做來討功德。所以說親像講五死六死來佇佇佇來討功德本。所以咱逐個回向，毋通想講我今日做七好的嘛，所以我回向我的嘛是人。我咧講，伊人無影這樣好度，sukhitā hotu ñātayo，予阮攏攏總的親像五位來得。所以這句話教我學的親像五位。幾若死前的，伊就知道我莫講上濟了，because actually 若要講伊 story 是真正濟條。所以啊，閣一項我欲報告啊，其實我通啊，舊時我未出家做的時候啊，我有甲講這个物件，講啊，老人鬥下手結緣做好，特別這條我知真正。我識啦，哎呀，啥物事啊？這个禮拜伊人這个青團，啊，你每一日人來布施這物件，伊人欲炒麵粉，炒麵欲夾起來出來蹛老人間。特別我逐擺問講，你一路去老人間，你欲按怎去分這麵粉？了人講是一人一包，一人一包，佮但麵粉也無半項啊，講無了。但我常人講欲去看老人間，你予一包一包麵粉啊。按照日本無啥物上歡喜啦，啊啦，麵粉啊，我無啥物會食這个麵粉啊，所以有的無無啥物歡喜。平常我逐個看我我做這个福利部，我逐個看這个毋報人若是來布施，人就炒一包一包物件，這個予一包一包的物啊啊，物件啥物人予食，伊人有啲予粿，飯人粿一包一包，伊人予。